హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు అవర్ ఛానల్. ఎలా ఉన్నారు? అందరూ బాగున్నారా? సో ఈరోజు కూడా ఒక మంచి వీడియోతో మనము ఇవాళ బోల్డ్ అని టిప్స్, ఒక మంచి రెసిపీ, ఎమ్మి రెసిపీ కూడా చూద్దాము. అంతకంటే ముందు ఏం చూపిస్తున్నానంటే, చలికాలం వచ్చేసింది కదండి. పాలు గిన్నెలో కాస్తూ ఉంటే ఊరికి పై వరకు వచ్చి అంతా క్లమ్జీగా అయిపోతుంది. అలా కాకుండా కొంచెం పాలైనా లేదంటే ఏవైనా మనము అదే కాఫీ ఆర్ టీ, బాయిలింగ్ మిల్క్ చేసుకోవడానికి, నూడిల్స్ అంటే నూడిల్స్ ఇట్లాంటివి ఇన్స్టెంట్గా ఈజీగా పట్టుకొని మనం ఊరికే కలుపుతూ ఉంటాం చూడండి, అలాంటి వాటికి అవసరం అవుతుందని చెప్పేసి నేను నా కోసం అమెజాన్లో ఒక చిన్న ప్రోడక్ట్ తీసుకున్నాను. సో మీకు కావాలి అంటే ఎవరైనా అడగండి, నేను లింక్ మీకు కామెంట్లో షేర్ చేస్తాను. కుదిరితే డిస్క్రిప్షన్లో కూడా ఇస్తాను, చూడండి మీకు ఒకవేళ అవసరం అనుకుంటే. సో ఇది గిన్నె కూడా నేను మొన్న మీకు చెప్పినట్టు ఎంత సైజు ఉంటుందా అనేది నేను ఎక్స్పెక్ట్ చేయలేదు. బట్ వీడియోస్లో అంటే మామూలుగా చూశాను, చెక్ చేశాను, అమెజాన్లో చెక్ చేస్తే ఇది కొంచెం రీజనబుల్ ప్రైస్గా అనిపించింది. కానీ సూపర్గా ఉందండి, ఎక్సలెంట్గా. ఇండక్షన్ మీద కూడా పనిచేస్తుంది. అది నేను ప్రతిదీ ఇండక్షన్ స్టవ్ ప్రజెంట్ వాడకపోయినా చెప్పలేం ఎప్పుడు ఎక్కడ ఏ సిచ్యువేషన్లో ఎలా వాడుకోవాల్సడానికి అవసరం పడిద్దో అని చెప్పేసి మ్యాక్సిమం నేను కొనుక్కునేవి ఇండక్షన్ బేస్ ఉన్నవి తీసుకోవడానికి ప్రిఫర్ చేస్తున్నానండి. హ్యాండిల్ కూడా గట్టిగా, గిన్నె లావుగా, మందంగా, తళతళలాడుతూ చాలా చాలా బాగా నచ్చింది నాకైతే. చూడడానికి బుజ్జిగా చాలా బాగుంది. అంటే మనకు ఒక 4 కప్పుల వరకు టీ కాసుకోవచ్చు. మా ఇంట్లో టీ తాగేవాళ్ళం ఎవరూ లేము. అప్పుడప్పుడు బ్రూ కలుపుతూ ఉంటాను, కాబట్టి పాలు కాచుకోవడానికి నేను మెయిన్గా యూస్ చేసేది. కొంచెం చలికాలం కదా, సూప్ ప్యాకెట్స్ అవి తెచ్చాను కాబట్టి సూప్ లాంటివి చేసుకోవాలి అన్న పాలు తరచుగా కాచుకోవడానికి ఊరికి గిన్నె పట్టుకొని ఇలా వంపేటప్పుడు కూడా అవి పైన కింద ఒలికిపోతూ, సరే ఒక మంచి ఒక సాస్ టైప్ గిన్నె ఉంటే బాగుంటుందిలే అని చెప్పేసి అది తీసుకున్నానండి. అండ్ ఒకటి పాడైపోయింది మా ఇంట్లో. అంటే ఇవి మీకు చూపించాల్సిన అవసరం లేదు. అంటే ప్రతిదీ ఆన్లైన్లోనే తెప్పిస్తున్నాను అంటే రీజన్ ఏంటంటే అమెజాన్ అంత ఫేవరెట్ అయిపోయిందనమాట. సో ఏదున్నా కూడా మనకి రిటర్న్ పాలసీ ఈజీగా ఉంటుందండి. మనకి ఏదైనా ప్రాబ్లం ఉన్నా కస్టమర్ కేర్ వాళ్ళతోటి చక్కగా మాట్లాడుకోవచ్చు. సో ఇదేంటంటే జర్మన్ టెక్నాలజీ అంట, 2 లేయర్ నాన్ స్టిక్ అండ్ బాగుంది అని చెప్పేసి ఉంటే, మా ఇంట్లో అన్నది వైర్ బయటకు వచ్చేసి పాడైపోయిందండి. అది కూడా ఏదో నీళ్లు పోసి ఆవిరొచ్చే టైప్ మోడల్ అనమాట. నేను ఎప్పుడు యూస్ చేయలేదు, కొంచెం హెవీగా కనిపిస్తుంది. ఇది నాకు సింపుల్గా ఉంది. సో అందుకని చెప్పేసి ఈ 2 తెచ్చుకున్నాను. ఇప్పుడు మీకు నేను మొన్న మీకు డిమార్ట్లో ఒక గిన్నె తెచ్చాను చూడండి, రైస్ వేడి చేసుకోవడానికి. అది పనిచేస్తుందా లేదా అని చెప్పేసి మీకు చూపిస్తాను. ఇప్పుడేం చేస్తున్నానంటే, ఈ 3 స్టిక్కర్లు ఉన్నాయి గిన్నెకి. మనం మామూలుగా అయితే పీకి దాని మీద తోమి అంతా షైనింగ్ పోయేలా కాకుండా ఒక చిన్న సింపుల్ టిప్, ఏం లేదు, స్టవ్ వెలిగించి అలా కొంచెం ఆ స్టిక్కర్ దాని మీద మంట మీద పెట్టామంటే వేడికి ఈజీగా వచ్చేస్తుందండి. సో చూసారు కదా మీరే, ఇలా అంటే అలా వచ్చేస్తుంది. అసలు అక్కడ ఉన్న గమ్ము కూడా ఉండదు ఇంకా గిన్నెకి అతుక్కొని. సో కొత్తది వస్తువు ఎప్పుడైనా తెచ్చుకున్నప్పుడు ఆ స్టిక్కర్లు అలాగే వదిలేస్తే పట్టేసుకున్నట్టుగా అయిపోతాయి కొంతకాలానికి. అంటే మొదట్లో నాకు తెలియక కొన్ని గిన్నెల మీద అట్లాగే ఉండిపోయినాయి. సో ఆ ఎక్స్పీరియన్స్తో చెప్తున్నాను. ఇప్పుడు చూసారా, మన బౌల్ నీట్గా ఎటువంటి లేబుల్స్ లేకుండా క్లియర్గా మొత్తం ఊడొచ్చేసినాయి అనమాట. వీటి మీద ఇంకెక్కడ మనకి గమ్ము గుర్తులు కూడా ఉండవు. ఒకసారి మంచిగా సోప్ వాటర్తో వాష్ చేసుకున్నామంటే రెగ్యులర్గా వాడుకునేలాగా వాడేసుకోవచ్చు. సో చాలా చాలా బాగా నచ్చింది. అండ్ మీకు ఇప్పుడు నేను మైక్రోవేవ్ రివ్యూ చెప్తాను, అది చూడండి. సో నిన్న షాపింగ్ హాల్ వీడియోలో మీతో షేర్ చేశాను కదండి, ఇది ఒక పాట్ మైక్రోవేవ్లో యూస్ చేసేది, వేడి చేయడానికి కుదిరిద్దా లేదా అని చెప్పి. ప్రస్తుతం అయితే ఈ పాట్లో రైస్ పెట్టాను, మరి ఎలాంటి రియాక్షన్ వస్తుందో తెలీదు. సో మైక్రోవేవ్ అయితే ఆన్ చేశాను. సో టైమింగ్ అయితే పెడతాను, దీన్ని బట్టి ఇది హీట్ చేస్తుందా లేదా అనేది మీకు రివ్యూ వ్లాగ్లో చెప్తా అన్నాను కాబట్టి, సో దట్ ఇది సేఫ్గా ఉంటే హ్యాపీగా మీరు ఆ డెలికేట్గా ఉండే గ్లాస్ బౌల్స్తో ఇబ్బంది పడే బదులు హ్యాపీగా దీన్ని యూజ్ చేయొచ్చు. అండ్ డీసెంట్ సైజ్ కాబట్టి కర్రీస్, లిక్విడ్స్కి కానీ అన్నంకి కానీ అన్నిటికీ సరిపోతుంది ఇది. సో ఒకవేళ దీని యొక్క లింక్ ఆన్లైన్ ఏదైనా ఉంటే మీకు డిస్క్రిప్షన్లో ఇస్తాను, సో దట్ మీరు కూడా హ్యాపీగా ఆన్లైన్ త్రూ పర్చేస్ చేయొచ్చు, లేదంటే మీరు లోకల్ స్టోర్లో అయినా తీసుకోండి, అవైలబుల్గా ఉంటాయి. ఇప్పుడైతే ఆన్ చేద్దాం. వన్ మినిట్ టైం ఇచ్చాను, అంటే కొంచెం రైస్ ఎక్కువ ఉంది కదా, సో టోటల్గా హీట్ అవ్వాలి. లైట్గా హీట్ అవ్వడం కాకుండా సఫిషియంట్ హీట్ అయితే ఏమవుతుందంటే మనకి రైస్ చల్లబడింది, ఈక్వల్గా చక్కగా సరిపోతుంది మనం తినడానికి సరిపడేంత వేడి. సో నేను అది టైం అయిన తర్వాత మళ్ళీ మీతో మాట్లాడతాను. సో టైమింగ్ అయితే అయిపోయిందండి, చూద్దాం ఓపెన్ చేసి. సో బౌల్ అయితే ఏ మాత్రం నేను ఇచ్చిన 1 మినిట్కి హీట్ అవ్వలేదు. మరి ఫుడ్ ఇట్స్ రియలీ గుడ్ అండి, చాలా చాలా మంచిగా వేడెక్కింది. హీట్ అయితే నేను చూపించలేను, బట్ ఐ కెన్ ఫీల్ ద రైస్. అన్నం మంచిగా వేడైంది,
చూడండి నా చేతులు ఎలా ఎర్రగా అయిపోయినాయో. ఇంకా కొంచెం 1 మినిట్ పెట్టామంటే ఇంకా అన్నం బాగా పొగలొచ్చినట్టుగా వేడెక్కిపోతుంది. సో నేను సజెస్ట్ చేసేది ఏంటంటే మైక్రోవేవ్ అనేది వేవ్స్ తోటి మనకి హీట్ అవుతుంది కాబట్టి ఫుడ్ వేడి అవ్వగానే మనము వెంటనే తీసి తినకుండా కొంచెం టైం ఇవ్వాలి. సో నేనేం చేస్తానంటే ఇంకొంచెం సేపు హీట్ చేస్తాను, సో దట్ సఫిషియంట్ వేడవుతుంది. ముందు స్టీల్ది కదా, కొంచెం భయం కొద్దీ నేను 1 మినిటే ఇచ్చాను, అంటే అంత డేంజర్ ఉండదు కదా అని చెప్పేసి. అస్సలు బౌల్ అయితే హీట్ అవ్వలేదండి, ఏ మాత్రం ప్రాబ్లం లేదు, హ్యాపీగా యూస్ చేసుకోవచ్చు. సో 100% డ్యామ్ షూర్ పర్ఫెక్ట్గా హీట్ అయింది. ఇంకా ఇలాంటి బౌల్స్ పెట్టినప్పుడు మనకు కొంచెం భయం ఉంటుంది, బికాజ్ ఇవి కొంచెం వేడి ఎక్కువైందనుకో క్రాక్ అయిపోయే అవకాశం ఉంటుంది. కానీ ఈ బౌల్ అసలు అవుట్ సైడ్ ఇంత బిట్ కూడా హీట్ ఎక్కలేదు, చక్కగా అన్నం మాత్రం హీట్ అయింది. ఇంకా ఒకటే కాదు 2-3 బౌల్స్ కొనుక్కున్నా తక్కువేం లేదండి మైక్రోవేవ్ రెగ్యులర్గా యూస్ చేసే వాళ్ళకైతే. సో ఐఎమ్ సో హ్యాపీ, 100% చాలా చాలా నచ్చింది నాకు ఈ ప్రోడక్ట్. ఇంకొంచెం సేపు ఉంటే మన రైస్ అయిపోతుంది. చూద్దాం ఈసారి ఏమైనా మంచి వేపర్ లాగా వస్తే యూ కెన్ ఫీల్ ఇట్, అంటే మంచిగా వేడెక్కిందని మీకు తెలుస్తుంది. ఇప్పుడు ఏంటంటే నేను జస్ట్ మీకు చూపించాను అంతే కదా. సో లెట్స్ వెయిట్ ఫర్ ఫ్యూ సెకండ్స్. సో మన టైం అయితే అయిపోతుంది, అయిపోయింది. ఎస్, అవర్ రైస్ ఈజ్ డన్. ఇప్పుడు టోటల్ టైం మనం 2 మినిట్స్ ఇచ్చాము. ఇప్పుడు కొంచెం లైట్గా గోరువెచ్చగా అనిపిస్తుంది అంతే, అంటే ఓ హీట్ ఏం లేదు. వీ కెన్ చెక్ ద రైస్. ఇప్పుడేమన్నా వేపర్ వస్తుందేమో. అబ్బా ఇప్పుడైతే మంచిగా, ఇప్పుడే స్టవ్ మీద వండి దించిన అన్నం ఎంత వేడిగా ఉంటుందో అంత వేడిగా ఉంది. వేపర్స్ అయితే ఏం లేదు, లిక్విడ్ అయితే మీకు ఈజీగా అర్థమైపోయేది. బట్ ఇదేంటంటే రైస్ కదా, యూ కాంట్ చెక్. చెయ్యి పెట్టయితే చూపించలేకపోతున్నాను, అడుగున వేడిగా ఉంది. సో ఇట్లా స్పూన్ తోటి అని, అదిగోండి ఆవిరి వస్తుందా, మీకు కనిపిస్తుందా? ఇవ్వండి, వేడి అనేది మనకి అంచులో పక్కన పట్టుకుంటుంది, గమనించారా? యా, ఐఎమ్ సో హ్యాపీ అండ్ రియల్గా ఇన్ని రోజుల తర్వాత నాకు ఒక మంచి ఆప్షన్ దొరికింది. ఎందుకంటే నేను ప్లాస్టిక్ అనేది ఫుడ్కి డైరెక్ట్గా యూజ్ చేయను, అలా అని చెప్పి గ్లాస్వేర్ తీయొచ్చు, కానీ వాటిని ఎంతో జాగ్రత్తగా తీసుకొచ్చి వాడుతూ ఉంటాను అనమాట. ఎందుకంటే వాటన్నిటిని నేను ఇదిగోండి ఈ ర్యాక్స్లో పెట్టుకుంటూ ఉంటాను. సో ఇక్కడ పెట్టి ఒకరోజు వాష్ చేయడానికి ఇస్తే మా పనమ్మాయి, ఇవ్వండి కనిపిస్తుందా మీకు? సడన్గా సౌండ్ వచ్చింది నాకు, ఏంటా అని చూస్తే నేను పెట్టిన బౌలు కొంచెం క్రాక్ ఇచ్చింది. ఇది ఇంకొంచెం వేడే తగిలినా కూడా, ఇంకొంచెం గబుక్కున జారినా కూడా పగిలిపోద్ది. ఎంతో ఇష్టంగా జాగ్రత్తగా కొనుక్కున్నవి ఇలాంటివి. నేను వద్దు అనుకుంటూనే సరే పెద్ద గిన్నె కదా కడుగుతుందని చెప్పేసి ఇస్తే ఆ రోజు డబేల్ మన వేసినట్టుంది, విరిగిపోయింది. సో ఇవన్నమాట హీట్ చేసుకోవడానికి ఉపయోగపడతాయి, కాకపోతే జాగ్రత్త హ్యాండిల్ చేయకపోతే వాటి లైఫ్ ఖతం అయిపోతుంది. అందుకనే ఎంతో కేర్ఫుల్గా యూస్ చేస్తూ ఉంటాను. అండ్ ఈ ప్లేట్ ఒకటి ఇలాంటివి. సో ఇగోండి ఇలాగ ఐటమ్స్ ఉంటాయి కదా, ఈ చిన్న చిన్న వాటిని కూడా అందుకనే నేనే జాగ్రత్తగా కడుక్కుంటూ ఇలా ఇష్టంగా కొనుక్కున్నవి ఈ విధంగా అవ్వకుండా ఉండాలి అని అర్థం చేసుకునే నేనైతే జాగ్రత్తగా స్టీల్ వర్షన్లో దొరికితే ఉంటుందేమో అని చెప్పేసి ఎదురు చూశాను. మొత్తానికి దొరికింది. ఐఎమ్ సో హ్యాపీ. ఇంత మంచి రివ్యూ ఇవాళ మీకు ఇచ్చినందుకు నాకు చాలా చాలా హ్యాపీగా ఉంది. మీకు కూడా ఉపయోగపడే విషయం షేర్ చేసినందుకు. ఇప్పుడైతే నేను వేడివేడి హాట్ రైస్ అయితే ఎంజాయ్ చేసేస్తాను, అండ్ తర్వాత మన బ్లాగ్ కంటిన్యూ చేద్దాం. అండ్ ఇంకా ఇప్పుడైతే ఈవినింగ్ తేజ్ వచ్చేసరికి స్నాక్స్ చేద్దామని చెప్పేసి మొన్న నూడిల్స్ ప్యాకెట్ తీసుకొచ్చాను కదండి. అండ్ ఇంకొకటి ఏంటంటే మనం తీసుకున్నటువంటి కెటిల్లో కూడా నూడిల్స్ అవి ప్రిపేర్ చేసుకుంటే పర్ఫెక్ట్గా వస్తున్నాయా, ఏం కేర్ తీసుకోవాలి అంటే హాస్టల్లో ఉండే వాళ్ళకి, రూమ్స్లో చేసుకునే వాళ్ళకి కెటిల్ ఎంతవరకు హెల్ప్ అవుతుందో అలా ట్రై చేద్దామని చెప్పేసి ఇవాళ నూడిల్స్ ప్రిపరేషన్కి కావాల్సిన వెజిటేబుల్స్ నా దగ్గర ఉన్న పచ్చి బఠానీ, ఉల్లిపాయ, అలాగే ఒక చీజ్ స్లైస్ కూడా తీసుకున్నాను, కొంచెం క్యారెట్ తురుముకున్నానండి. ఒట్టిగా మనం నీళ్ళలో ఉడికించుకుని తినే కంటే కూడా కొంచెం వెజిటేబుల్స్ అనేవి యాడ్ చేసుకుంటే బాగుంటుంది. ఇప్పుడు ఏం చేశానంటే నేను కెటిల్ మామూలుగా ఆన్ చేసిన తర్వాత హీటింగ్ మోడ్లో పెట్టాను. వాము హీటింగ్ బాయిలింగ్ ఉంది. సో హీట్లో పెట్టినప్పుడు బాగానే వేడెక్కింది. సో ఆయిల్ కాకుండా కొంచెం నెయ్యి వేసాను. నెయ్యి వేసాక కొంచెం సేపటికి అది ఏమైపోయిందంటే ఆగిపోయింది. అండ్ నేను అనుకున్నాను, అరే ఇది అనుకోకుండా అంటే అది వర్క్ చేసే విధంగా వాటర్ కాకుండా విడిగా చేయడం వల్ల ఏమైనా ఫెయిల్ అయిపోయిందా అని చెప్పి భయపడ్డాను. కాసేపటికి అది ఆగిపోయింది, ఏం చేయాలో అర్థం కాలేదు. సో అప్పటికి కొంచెం క్యారెట్ అయితే వేసి ఫ్రై చేశాను.
తర్వాత వాటర్ లేకపోవడం వల్ల మేబీ అది సడన్గా ఆఫ్ అయిపోయిందేమో అని చెప్పేసి మామూలుగా ఒక గ్లాస్ వాటర్ అయితే పోసేసి మనం ఆల్రెడీ కట్ చేసుకున్న వెజిటేబుల్స్ ఇవన్నీ కూడా ఇందులో వేసానండి. నేను ప్లాన్ చేసుకుంది ఏంటంటే కొంచెం వేడెక్కితే వామ్ మోడ్లో పెట్టి కాస్త ఆయిల్ హీట్ ఎక్కిన తర్వాత ఈ కొంచెం క్యారెట్ అలాగే కొద్దిగా ఉల్లిపాయ ఫ్రై చేద్దాం అనుకున్నాను. బట్ నాకు అది ఆ ఆప్షన్ కుదరలేదు. నెక్స్ట్ టైం కూడా ఇంకొకసారి ట్రై చేస్తాను. ఏ మోడ్లో పెడితే కుదురుతుందో అప్పుడు మీతో చెప్తాను. ఇంకా వాటర్ వేసిన తర్వాత ఆన్ చేస్తే అప్పుడు ఆన్ అయిందండి. అమ్మాయి ఫెయిల్ అవ్వలేదులే అనుకుని ఇంకా ఊపిరి పీల్చుకున్న తర్వాత మనం ఎంతైనా కొంచెం వెజిటేబుల్స్ వేసినప్పుడు ఎక్స్ట్రా నీళ్ళు వేస్తాం కాబట్టి వాళ్ళు ఇచ్చే మసాలాతోటి ఉప్పు కారాలు సరిపోవు, కొంచెం స్పైసీగా ఉండడం ఇష్టం అని చెప్పేసి నేను కొంచెం పసుపు ఉప్పు కారం వేసుకున్నాను. వేసిన తర్వాత కాసేపు మనం బాయిల్ చేస్తే వాళ్ళు ఇచ్చిన మసాలా కూడా వేసి అంతా కూడా బాగా కలుస్తుంది కదా. ఆ తర్వాత నూడిల్స్ ఏవైతే ఉన్నాయో అవి వేసేసి ఇప్పుడు నేను మామూలుగా హీటింగ్ మోడ్లో పెట్టేశాను. నీళ్ళు ఉన్నాయి కాబట్టి ఇప్పుడు ఏ మోడ్లో పెట్టినా వర్క్ చేస్తుందిలేండి. సో అలాగా ఒక్కొక్క ఆప్షన్ చెక్ చేస్తున్నాను. ఇదేనండి ఫస్ట్ టైం అయితే వాడడం. నార్మల్గా అయితే డైలీ ఉదయం నీళ్లు పెట్టి వేడెక్కగానే ఆఫ్ చేస్తూ ఉంటాను, కానీ రెసిపీ లాగా ట్రై చేసింది ఇదే కాబట్టి నాకు కూడా కొంచెం మోడ్స్ అవి ఇవి అటు ఇటు ఆలోచించుకుంటా సర్దుతూ చేస్తున్నాను. ఇంకా నీళ్లు దగ్గరకు వచ్చాయి అనుకున్నప్పుడు ఒక చీజ్ స్లైస్ వేసాను. రెగ్యులర్గా చేసే మ్యాగీ కంటే కూడా చీజ్ స్లైస్ వేసాక టేస్ట్ అయితే చాలా చాలా బాగా అనిపించిందండి. అంటే ఒక మంచి ఫ్లేవర్ తోటి చాలా బాగుంది. సో ఇలా కలుపుకుంటున్నాను. ఈ టైం వరకు కూడా ఎక్కడ మాడడం అయితే జరగలేదు, మంచిగా ఉంది. నేనేం చేశానంటే తేజుతో మాట్లాడుతూ జస్ట్ మంచిగా ఉంది కదా అని చెప్పేసి అట్లా పక్కకి వెళ్ళి వచ్చేసరికి పర్ఫెక్ట్గా అయింది. సడన్గా మాడు వాసన వస్తుంది. అరే మొత్తం మాడిపోయింది ఏంటని భయపడిపోయాను. అంటే మనం చీజ్ వేసాం కదా, చీజ్ కూడా తొందరగా కాలిపోతుందండి. సో దానివల్ల ఏమో తెలియదు, మ్యాగీ పర్ఫెక్ట్గా అయింది కానీ ఒక్క సైడ్ కొంచెం అడుగంటింది. సో ఇందాక మీకు చెప్పినప్పుడు ఎలా అయితే ఉంచానో ఆ టైం లాగానే మూత తీసేసి ఉంచి కలుపుకుంటా కొంచెం నీరు ఆవిరైపోగానే మనము తీసేసుకుంటే అసలు ఈ మాడడం కూడా జరిగుండేది కాదు. బట్ నేను గిన్నెలాగా అలవాటు అయిపోయి, అంటే ఇది కొంచెం కంటిన్యూస్ హీట్ వస్తూ ఉంటుంది కదా, వదిలేయడం వల్లేమో కొంచెం మాడిపోయింది. కానీ నూడిల్స్ అయితే ఎక్కడ డ్యామేజ్ కాలేదండి. నాకు కొంచెం స్మెల్ రాగానే చూసుకుని వెంటనే తీసేసాను. పర్ఫెక్ట్ కన్సిస్టెన్సీ అయిపోయింది. ఇంకా చాలా చాలా బాగుంది. ఇంకా ఉల్లిపాయ ఆల్రెడీ వేసాం కదా, నేను కట్ చేయలేదు, కానీ కట్ చేసిన ఆనియన్ పెట్టుకొని లెమన్ పిండుకుని తింటే ఇంకా సూపర్ ఉంటుంది. ఇంకా మా వాడికి చేసి వాడికి చీజ్ వేసి చేయడం వల్ల ఏమో హెవీ అయిపోయిందనమాట. అసలు ఒక చిన్న ప్యాకెట్తో చేసిన వెజిటేబుల్స్ అన్నీ వేస్ట్ చేస్తే కడుపు నిండిపోయింది. సో మీ పిల్లలకు కూడా కడుపు నిండా తినాలంటే ఎప్పుడన్నా మ్యాగీ ట్రై చేయాలంటే సింపుల్ ప్లెయిన్గా కాకుండా ఇలా ట్రై చేయండి. సో వాళ్ళు వెజిటేబుల్స్ తినగలిగిన వాళ్ళు అవుతారు. ఇవే కాదు, మీ ఇంట్లో ఏమున్నాయో ఆ వెజిటేబుల్స్ వేసి చేయండి. ఇంక మేము తింటూ ఉండే లోపల మా వారు కూడా ఆఫీస్ నుంచి రావడం అయితే అయిపోయింది. ఇంకా ఇద్దరం కలిసి కూర్చొని తిన్నాము. తనకైతే చాలా బాగా నచ్చింది తేజుకి. కాకపోతే ఉన్న ప్రాబ్లం ఇప్పుడు మన గిన్నె మాడిపోయింది. దీనికి సొల్యూషన్ ఎట్లాగబ్బా అని ఆలోచించి కొంచెం వాటర్ వేసేసి మళ్ళీ కెటిల్ ఆన్ చేశాను. ఆన్ చేస్తే కొంచెం సేపటికి అవి మరుగుతాయి కదండి నీళ్ళు. ఇక మూత పెట్టేసి ఒక అరగంట పాటు పక్కన పెట్టేశాను. పక్కన పెట్టిన తర్వాత మనకి కాసేపటికి ఏమవుతుందంటే మంచిగా వేడికి కొంచెం సేపు బాయిల్ అవుతుంది కదా, సో ఆ పెచ్చులాగా ఏదైతే మాడిందో అది ఊడిపోతుంది అనమాట. సో చిన్నగా లైట్గా కొద్దిగా సబ్బు తీసుకొని స్క్రబ్బర్ తోటి మరీ పడిపోయి కాకుండా, ఎందుకంటే అడుగున హీటింగ్ ఎలిమెంట్ ఉంటుంది కదా, లైట్గా స్క్రబ్ చేసి తోమితే ఆల్మోస్ట్ పోయిందిలేండి. సో ఇంకా ఇట్లా కేర్ తీసుకోవడం వల్ల మళ్ళీ కెటిల్ అనేది బ్యాక్ టు నార్మల్ వచ్చేసింది. ఇది మెయిన్గా నేను ఇంత కష్టపడి ఈ రెసిపీ స్టవ్ వెలిగించి బాండీలో కానీ, లేదంటే నేను తెచ్చుకున్న ఫస్ట్లో చూపించిన సాస్ ప్యాన్లో కానీ చేస్తే చాలా సింపుల్గా అయిపోయేదండి. కాకపోతే ఈ కెటిల్ తోటి ఎన్ని రెసిపీస్ మనం ట్రై చేయగలము, ఎందుకంటే రెగ్యులర్ కెటిల్ లాగా కాకుండా 3 హీటింగ్ మోడ్స్ ఇచ్చారు కాబట్టి రెసిపీలు కూడా చేయొచ్చా లేదా అని చెప్పేసి నేను చేసే ఈ చిన్న ప్రయత్నం చేసినప్పుడల్లా మీతో షేర్ చేస్తాను. ఫస్ట్ టైం కడిగాను కానీ సాటిస్ఫాక్షన్ అనిపించలేదు, అంతా ఏదో నలకలుగా అనిపించింది. సో జాగ్రత్తగా రింగ్ ఈ లోపల వాటర్ అనేది వెళ్లకుండా మనం తిప్పుతున్నాం కదా, పవర్ అడ్జస్ట్ చేసేది అక్కడ నీళ్ళు పోకుండా జాగ్రత్తగా కడుక్కోండి. కడగంగానే వెంటనే క్లాత్తో తుడిచేసుకుంటే పొడిగా ఉంటుంది కదా, సో జాగ్రత్తగా వాడుకోవచ్చు. సో అదే చెప్తున్నాను మీకు, పవర్ తిప్పే దగ్గర అదే బటన్ ఉన్న దగ్గర అడుగున నీళ్ళు పోకుండా కేర్ఫుల్గా కడిగేసేసుకుంటే మనము ఏవైనా చేసుకోవచ్చు. ఇప్పుడు నూడిల్స్ చేసుకున్నాము, తర్వాత కావాలనుకుంటే కొంచెం పాలు మరిగించుకొని హాయిగా కాఫీ లాగానో టీ లాగానో కూడా కాసుకోవచ్చు. సో ఈ రోజుకి ఈ ఎక్స్పెరిమెంట్ చాలండి, మళ్ళీ చేసి మళ్ళీ కడిగే ఓపిక లేదు, అందుకని చెప్పేసి ఒక్క నూడిల్స్ తోటి పక్కన పెట్టేశాను. నెక్స్ట్ టైం నుంచి కూడా నాకు కుదిరినప్పుడల్లా కెటిల్లో ఒక్కొక్క రెసిపీ చేసి మీకు అప్లోడ్ చేస్తూ ఉంటాను. సో మల్టీపర్పస్గా దీన్ని ఎన్ని రకాలుగా వాడచ్చు అనేది అన్ని రకాలుగా యూస్ చేసి మీకు వ్లాగ్స్లో చూపిస్తూ ఉంటాను. సో ఫైనల్గా అయితే యమ్మీ నూడిల్స్ అయితే ఎంజాయ్ చేసేసాము.
అండ్ ఈరోజు వీడియో మీ అందరికీ చాలా నచ్చిందని అనుకుంటున్నాను. నచ్చితే లైక్ చేయండి, షేర్ చేయండి. ఇవాళ నేను చూపించిన ప్రోడక్ట్స్ ఏమైనా మీకు కావాలంటే డిస్క్రిప్షన్లో లింక్స్ ఇస్తాను, కావాలంటే తెప్పించుకోండి, లేదంటే లేదు. నెక్స్ట్ వీడియోలో మళ్ళీ కలుస్తాను ఒక మంచి రెసిపీ అండ్ టిప్స్ తోటి. ఓకేనా ఫ్రెండ్స్, బాయ్. థ్యాంక్స్ ఫర్ వాచింగ్.